এখন তো মিনিস্টার অকলর পাওয়ার লেস অইগেছে গিয়া। আগে হায় রে গৌতম রায় আর সিদ্দিকর সাইরঙ্গালা গাড়ি, এখন দুইওগু মানুষ আছইন করি কুনু মানষে জানইন না। গৌতম তো ফেকো হামাই গেছে, আর আমরার ই বেটা ধুকাবাজি করি তাইনও হামাই গেছইন তলে। অলা না, না, হুনছাইন? আমার কিছু বাদ লাগছে তান একটা কারণে। কিতার লগে? যে সময় গরুর বিল আনা অইছিল অ্যাসেম্বলি, অউ সময় তাইন উঠিয়া কইছইন, তান পরিবারো গরুর মাংস চলে না, এর মাত অইলো পরে যিগু বন করলে করিলা। অউ দিন ধরি তাইন আমার মনো তনে পড়ি গেছইন। আর গৌতম রায় এগু এখন আছে করি বুঝা যায় না, কেউ যুদি ফেকো ধরতে পাইলতে পারো। অলা না, না, ইতা দুনিয়াত কেউরর বড়াই রয় না। وتلك الأيام نداولها بين الناس। ই দুনিয়াত, ইতা বেজান ফোন আইবো। ই দুনিয়ার জমিনো কেউরর বেটাগিরি বাদুরি রয় না। তো 1 নম্বর দেখো, আমার নবীর, আমি কত আমার মূল, আমার মাতো যাইয়ার গিয়া, আমি আয়াত পড়ছিলাম, وإذ قالت امرأة عمران, কোরআন শরীফ 3 নম্বর পারা তনে হযরত মরিয়মর ঘটনা। তো আমি কই দেই অখান, 1 নম্বর বিসমিল্লাহ কইয়া দিলায় মুখো, দেওয়ার লগে লগে দেখবায় জিবরাত বিসমিল্লাহর লবণ দেওয়ার বাদে জিবরাত শরীলর সব পার্টসরে কইবো, তুমরা এখন পুরা স্টিল অইয়া রইও। নরম পাও লইয়া যুদি বল গাড়িত উঠো, তে বল আইয়া লাগলে পাও ভাঙবো না নি? বল আইতে তুমি থুড়া গরম অইয়া রইতায়, তো বল ডেং দি যাইতো। অউ জিবরাত সব পার্টসরে কইলো, ও লিভার, খানো আপনার কিডনি, খানো পাকস্থলী, খানো হার্ট, খানো ফুসফুসি, খানো কলিঞ্জা, থুড়া সাবধান অইও, একটু পরে 16 বারো লোড। কিতা? একটু পরে আপনার আমার সব জাত আইটেমর খাইলাম, কিরা খাইলাম, টমেটো খাইলাম, গাজর খাইলাম, মাছ খাইলাম, মাংস খাইলাম, ডিম খাইলাম, ডাইল খাইলাম, কত জিনিস খাইলাম। এক করে এক এক জাত ভিটামিন আছে না, না কইন চাই? অউ সময় বডি, অল বডিরে জিবরাত কইলো, হুঁশিয়ার রইও, থুড়া বাদে আপনার থুড়া পেটো মাল যাইতো গিয়া। তখন লিভারে কইলো, আমি আছি ঠিক, কুয়া। খেয়াল করিও, বিসমিল্লাহ দেওয়ার লগে লগে মুখর মাঝে থুড়া পানি আয়, আয় নি না? না, ইটা অইলো বিষাক্ত অ্যাসিড জাতি জিনিস জিবরার মাঝে। অউ যে আল্লায় যে জিবরা দিছে, কও চাইন, ই জিবরা যুদি অইন্য জিনিসর লাখান অইতো, তে কুন দিন আরো কবার জিবরা বদলানি লাগলো না নি? মাতো না কেনে? বেটিন্তরে যেরা নিয়া মাংস গরুর কল্লা যেরা খাও, দেখিও বেটিন্তে জিবরা ইখান তৈয়ার অয়, ইখান আইজ খাওয়া যাইতো নায়, ইখান 2-3 দিন বাদে খাইতা, ইখান বালা দিনতে ফুড়িয়া, চাচিয়া, হালাইয়া, ই জিবরা দি গরু দামায় কততা খাইছইন না? মাতো না কেনে? থুড়া মাতো, কইবা, হুজুরে সায়েন্সর ওয়াজ আরম্ভ করি দিছইন। ই জিবরা দি কততা খাইছে না নি গরু দামায়? অউ বেটিন্তে ইখান বালা দিনতে ফুড়িয়া গরম পানি দি ধইন। কিন্তু দেখো, এমন এক জিবরা আল্লায় আমরারে দিছে। অউ এখন অনো ভাত খাইছো, অনো চা খাইয়া জিবরা জ্বালাইলিছো। ইখান জ্বলি গেলে আবার বদলাইতায় না নি? আল্লায় কইছইন, না, ইখান বদলানি লাগতো নায়। তোর জিবরা জ্বালাইলিছো, পানো চুন লাগি গেছে, মাকড়র জাল খাইলিছো। আল্লায় কইতরা, যা সফটওয়্যার মারি দে, যা তেল আন আর রউন এক বেশি চিবাই দে, কাইল বিয়ানে জিবরা বালা। সুবহানাল্লাহ। ইখানে বদলানি লাগে না, অনো জ্বলের, অনো ফুড়ের, যত গরম জিনিস জিবরা দেও, একটা দিন জিবরা আমরার ইখান নষ্ট অইতো নায়। কারণ আল্লায় সব জিনিস দুইটা দুইটা দিছইন, আর জিবরা মাত্র দিছইন কখান? কও না জুরে। আপনারা ইনো কিছু মাতর অংশ কম বা, জুরে মাতো না। চউখ কটা? কান? সাইলেন্সার? অউ যে নাকর কান্দা রাইতে দিনে খেছড়ায়, ঘুমো, হজাগো খেছড়ায়, ঘুমাইয়ারলেও খেছড়ায় না না। বউত প্যাসেঞ্জার আছে, অনো ঘুমাইছে অউ রুমো, অউ রুমো আরকজন ডরাইয়া উঠিবা, দের আগরতলায় চকির তলায় লর। দেনি না না। আল্লার অক্সিজেন, ঘুমেও লড়ায়, হজাগেও লড়ায়। একদিন আল্লারে ট্যাক্স দিস নাই। ও মোবাইল রাইত 12টার সময় নেট প্যাক শেষ অইগেছে, 12টা 3 মিনিটে মারার বাদে খালি তুত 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 শেষ, কারবার শেষ। ফোন মারি রানীবাড়ি ওরা করি মজাক নি, আমার mobile net pack একটু দেখাইল, বারোইয়া আইলে দিমু। অর্ধেক রাইত যাইতো করি ঘুমতনে মানুষ তুলিয়া নেট প্যাক বড়ায়। আল্লায় এমন এক নেট আমরারে দিছে, এমন এক জিবরা। অউ জিবরা কিয়ামতর আগ পর্যন্ত যতদিন কাফনর ভিতরে হামাইছো না, অতদিন পর্যন্ত জিবরায় কথা মানে নি না না? মানে, সুবহানাল্লাহ। সবচেয়ে বড় আমরার বডির মাঝে ডাক্তার যেগু অইলো ইএনটি ডাক্তার, ইগুর নাম অইলো জিবরা। ইগে অইলো গিয়া দুনিয়াত তুমারে খানির মজারে চিন পাইয়া দে। কিতা দে? খানির, অনো খানি কুনগু মজা অইছে না অইছে, ইনো যত সময় পর্যন্ত জিবরাত লাগাইছো না, অত সময় পর্যন্ত মজার যে জিনিস তুমি বুঝবাইতায় না। মরিচে গু ঝাল না তিতা না মিঠা, কিলা চিনবাইতায়? কানো লাগাইয়া যুদি কও, ঝাল না তিতা, কইতে পারবো নি খানি? হে কইবো, "আমি ই বিভাগর ডাক্তার না, আমি অউ বিভাগর ডাক্তর, কে কুনটা মাতরায়নি, আমি অখান আনিয়া দিতাম। সুবহানাল্লাহ। না কইলো এমন বিভাগর ডাক্তর, হে অনো তরকারির গেরান ভালা অইছে নি, আতরর সেন্ট না আরো কুনটার সেন্ট, অউ হে সেকেন্ডে উঠিয়া কই দিবো কুনটা, মাল কুনটা, ভালাটা না বাদ। তারে আল্লায় অউ বিভাগর ডাক্তর দিছইন। জিবরারে আল্লায় দিছইন, বাদ ভালা হে তমিজ করিয়া দিতো। অলা নি না? না। আল্লায় চকুরে দিয়া কইছইন, তোরে দুইটা স্যাটেলাইট দিছি, কিতা দিছি? এগু আপার, এগু ডিপার, এগু আপার। যা, ইতা ওয়াজ আইজকু ইতা নায়। তে আমি ইদিকে আর যাইয়ার না, হুনো। আমি আয়াত পড়ছিলাম আপনারার সম্মুখে। আমার আল্লায় কুরআন শরীফর মাঝে ফরমাইতরা, "قل لو كان البحر مدادا لكلمات ربي لنفد البحر قبل أن تنفد كلمات ربي ولو جئنا بمثله مددا।" আল্লায় কুরআন শরীফ ইখান ই জমিনো দিছইন। ই কুরআন শরীফ আল্লায় জমিনো দিবার আগে কারে দিছলা? ফাড়রে। কারে দিছলা? নীল নদীরে, সমুদ্র, আটলান্টিক মহাসাগর, প্রশান্ত মহাসাগর, উহুদ ফাড়রে আল্লায় কুরআন শরীফ দিছলা। ফাড়ে কইছে, "আমার দ্বারা সম্ভব অইতো নায়, ইখান অত দামি জিনিস।" দরিয়ারে কইলা, "তুই নে দরিয়া, قل لو كان البحر مدادا لكلمات ربي لنفد البحر قبل أن تنفد كلمات ربي ولو جئنا بمثله مددا।" কইতরা, ই দুনিয়ার সারা সমুদ্রর পানি যুদি কলমর কালি অইযায়, আর সারা পৃথিবীর গাছ বৃক্ষ তরুলতা যুদি কলম অইযায়, আর কুরআন শরীফর ব্যাখ্যা করাত লাগে, তে কিয়ামতর আগ পর্যন্ত সারা দুনিয়ার নীল নদীর পানি শেষ অইযিবো, প্রশান্ত মহাসাগরর পানি শেষ অইযিবো, খাল বিল নদী, ব্রহ্মপুত্র, বরাক ভ্যালি, কুশিয়ারা নদী, আপনার যত আছে সারার পানি শেষ অইযিবো গিয়া। সারা যুদি কলমর কালি অইযায়, সারা শেষ অইযিবো, গাছ বৃক্ষ শেষ অইযিবো, আমার আল্লার কালামর ব্যাখ্যা শেষ অইতো না। সুবহানাল্লাহ। অইন্য জাগাত আল্লায় ফরমাইতরা, আমি কার উপরে কুরআন দিলাম, "لو أنزلنا هذا القرآن على جبل", নানি? আল্লায় ফাড়রে কইলা, "ফাড় তুইন কুরআন গছ", সাগররে কইলা, "সাগর তুইন গছ।" লগে লগে ফাড়ও গছলো না, সাগরও গছলো না। আল্লায় কারে দিছে? আমরার নবীরে। কউক্কা সুবহানাল্লাহ। আমি অত্যন্ত খুশি, আমার হাফিজ সাবে যে ইনো বানাত মাদ্রাসা খুলি, ওবা ইনো একটা মহিলা, আমি কইয়ার, একজন মহিলা, আমি থুড়া ঘটনা কইয়ার, ছয়জন মহিলার কথা কইছলাম। 1 নম্বর অইলো, এনর নাম অইলা মরিয়ম। কিতা নাম? ইয়াদ রাখিও। মা বইন অকল বাড়িত হজাগ থাকলে ইয়াদ রইও। 1 নম্বর মহিলার নাম অইলো মরিয়ম। যানরে আল্লায় কুরআন শরীফো তার নাম দিয়া দিলাইছে। সুরে মরিয়ম কইয়া এক সুরা লেখিলাইছইন, সুরে ইমরান কইয়া এক পরিবারর কিচ্ছা কই দিছইন। সুবহানাল্লাহ। Family wise. Mariam, মরিয়মর বাপ, মরিয়মর মা, তিনোজন দি কুরআন শরীফো এক পারা প্রায় বাক্কা জাগা গেছে গিয়া। শুধু মরিয়ম দি আরো কতখান নিছইন কি? অউ তান তানর পরিবারর মাত, মরিয়মর জন্মর মাত, সারা দি আল্লায় এক পরিবারর কিচ্ছা তুলিয়া দিছইন। কুরআন শরীফর পারার নাম অইলো 3 নম্বর পারা, সুরার নাম অইলো সুরে আলে ইমরান, নানি? ইয়াদ রাখিও। যুক্তিবাদী এভিডেন্স ছাড়া কথা কয় না। প্রত্যেক জিনিসর reference, data, biodata, location, background সারা দিয়া আমি দিয়া। কুরআন শরীফ 3 নম্বর পারা। মরিয়মর বাপর নাম অইলো ইমরান, আর মার নাম অইলো হান্না বিনতে ফাহুজা। মার নাম কিতা? আমি যেটা কই লগে কইও। বাপর নাম ইমরান, মার নাম হান্না বিনতে ফাহুজা। দেখো ভাই, আখলে কত জিনিস লাগাল পাওয়া যায়। আইজ আমি হুনিয়া অনো, আমি অলা খুশ অইছি, আমরা যেতুকু বিয়া করছি, এতুকুন হাফিজ ফুড়িন আছলা না। আমি হাফিজ সাবরে অনো জিকার করি, কিছু হাফিজ সাব ফুড়িন বার করছইন, কইতরা, দুইজন ইফিরা গেছইন আরো অইবা। আমরার সময় হাফিজানা বেশ আছলো না, এখন বিয়া করিলাইছি, আরোখান করলে তো বিপদ নানি? মাতো না কেনে? যেরা করছইন, চাচাইন এখন অবস্থা কিতা? তো হুনো, খেয়াল করিও একটা জিনিস, ইমরান আর ইমরানর বিবির নাম অইলো হান্না বিনতে ফাহুজা। একদিন ইমরান আইয়া ঘরো হামাইতরা, আর হান্না বিনতে ফাহুজা, বেটিন্তর এক অভ্যাস এগু আছে, আসরর বাদে চুল আছড়ইন। অলা নি না? বেশিরভাগ বেটিন্তে দেখিও আসরর বাদে বেটাইন বাজারো গেলা, ও বাড়িত বুয়াইজি তুলা, ওরে মা, আমি তুমারে চাইমু আর তুমি আমারে তুলা, ওরে মা। অয় না না? বেজার অইও না। আমি কিতাব তনে কইয়ার, কিতাবর নাম অইলো হায়াতুল হায়ওয়ান। বেটিন্তে আছরর বাদে বেশি চুল আছরইন। রাইত চুল আছরিলে কিতাব এখানর নাম অইলো, ইখান অইলো আল বালাগুল মুবিন কিতাবর মাঝে আনছইন। রাইত যে বেটিয়ে মাথা আছরিবো আর চুল আছরিবো, লেখছইন যে রাইত চুল আছরা বেটিন্তর স্বামীর হায়াত কমে। এর লাগি রাইত চুল আছরিতায় না। আন্দাইর রাইত যুদি বেটি চুল আছরিয়া গিয়া উন্দালো হামাইয়া ভাত রান্ধে আর চুল একছা যুদি পড়ে, তে অনেক সময় ভাতো চুল পাওয়া যায় না নি? পাওয়া যায় না নি? 2 নম্বর, চুল লইয়া বেটিন ফুরকি ঘাটো গিয়া চুল কিকড়াইতা না, নিষেধ। আমি ইবা যাইয়ার না। তো বেটিন্তর বেশিরভাগ অভ্যাস অইলো আছরর বাদে বেটাইন বাড়িত তনে গেলা গিয়া বাজার হাটে, অউ সময় বেটিন্তে থুড়া অবসর পাইন, দুইও তিনো জাল আর ফেলইন ইঞ্জিল মিলিয়া। এখানো আইয়া লাইন ধরলা, অনো একজন, অনো একজন, বুঝা যায় অউ কাঠল গাছর গুড়ি। বেজার অইরায়নি মাতে? বেটিন্তে কইবা রে, ই হুজুরে ইতা জানইন কিলা? আমরা তো কিতাবো পাইয়া মাতি, আর তাইন তাইন কইবা মনে অয় মুল্লা খালি বেটিন্তর করে রাখে। অলাইন না, না? খেয়াল করিও। তিন বেটি জমিলা, অনো একজন, অনো একজন, অনো একজন। অউ কইনা না লাগাইলা, এগুর নাম বিড়া, এগুর নাম লিক, এগুর নাম কুটি ফুজাই। অলা আছে নি না? খেয়াল করিও, আমার কওয়ার উদ্দেশ্য, কুনু সময় বেটিন্তর চুলর মাঝে জট ধরিলা, ধরইন না, না? আইজ একটা জিনিস কইয়া যাইয়ার, যে বেটিন্তর বিয়ার বাদে বেটিয়ে চাইবো চুল লম্বা করতো আর চুলো খেদমত করতো, বেটিন্তর কইনা চাবার পাঁচটা শর্ত আছে। কটা শর্ত? কইতাম নি? এখন সারা বিয়াতি আমি আর করিয়া কিতা করতাম? এখন হুনিয়ানু খালি পস্তাইবা। আর কম বয়সী ইতার তো বিয়ার বন্ধ অই গেছে গিয়া, তারা এখন ঘর লাগি গেছইন গিয়া না নি? তো হুনো, কইলাই না নি? কিছু বেটিন্তে হুনতা তো। কইনা চাবার পাঁচটা শর্ত অইলো, অউ দেও বেটা গুয়ামুরি আসি দিতরা। আচ্ছা। হযরতে ইমরান, যাইয়ার না, আমি অইন্য দিন আইলে কইমু, যাও। সুজা অইয়া যাই গো। ইমরানর বেটি বইয়া উকইন চাইতরা, চুলর মাঝে জট লাগছে, আর তা চিরুনি উল্টিয়া পড়ছে, জটো ডেং খাইয়া। চিরুনি অলা তুলিয়া আতো লইতে সময় আখতা অলা দরজার শ্বাস অইয়াছলা। যেমনে দেখছইন গাছর ডাল এগুর মাঝে তিন কেওলা গাছর ডাল, আর ডালর মাঝে পাখি এগে তার বাইচ্চারে আনিয়া আদার খাবার। লগে লগে ইমরানর বেটি হান্না বিনতে ফাকুজায় কান্দা লাগাই দিলা, আল্লাহ, আল্লাহ, আমার বয়স অইলো 99 বরস। আল্লাহ, আমার স্বামীর জামাই, আমার জামাইর নাম অইলো, আমার বয়স অইলো 100 বরস। আল্লাহ, বিয়ার অই গেছে 50 বরস, এখন পর্যন্ত কুনু আওলাদ দিলায় না। আইজ যেলা পাখিয়ে তার বাইচ্চারে আদার খাবার, আমার জানে স্যার একটা বার আমারে আওলাদ দিলে আমি আমার স্তন তনে অলা দুধ খাওয়াইলাম অনে। কইয়া হান্না বিনতে ফাকুজায় চকুর পানি ছাড়ি দিছইন গিয়া আছরর শেষ সময়। আর অউ কওয়ার লগে লগেউ আল্লাহর এমন কবুলিয়তর সময় কইছইন, আল্লায় লগে লগে হান্না বিনতে ফাকুজার কথারে আল্লায় গ্রান্ট করি লইছে। সুবহানাল্লাহ। ইমরান আইয়া ঘরো ঢুকছইন, ঢুকার বাদে দেখইন হাড়ির আগ কাপড় দি কান্দে, কইন আস্তিনা। হাড়ির আগ কাপড় চিনইন নি? হাড়ির আগ কাপড় এখান, আগে আগে বেটিন্তে আগ কাপড় কইতা, কিছু বেটিন্তে আগর জমানাত হাড়ির আগ কাপড় দি কুন্তা ফুছিয়া দিতা মানষরে। বাদে তো ফুছনি বার অইছে, পইলা হাড়ির আগ কাপড় দি মারি দিতা। অলা না নি? অয়, অয়। অউ আমার মুরব্বি তাইন পাইছইন কিছু। ইতা সব কুরআন হাদিসো আছে, ইতা কুনু বানাইল ওয়াজ না। অউ সময় আইয়া দেখলা তান বিবিয়ে কান্দিতরা, জিকার করলা, "কিতার লগে কান্দো?" বলে, "না, আল্লায় আমরারে এগু হুরুতা আওলাদ দিলা না।" যে বেটা বিয়া করি হুরুতা পাইছে না, তার মনো কত দুখ না নি পঞ্চায়েত। অউ ইমরানে আর তান বেটিয়ে বইয়া কইলা, "আমরা আইজ আল্লার লগে চুক্তি করিলাই।" কিতা করি? আল্লার লগে। বলে, "কিতা চুক্তি?" বলে, "চুক্তি অইলো, আমরারে যুদি আল্লায় আওলাদ দেয়, তে অগু তান রাস্তার মাঝে আমরা সদকা খয়রাত করিলাইমু। অউ দেখি চাইন আল্লায় আমরারে দেইন নি না না।" অউ দুইওজনে কইলিছইন গিয়া। খিয়াল রাখিও মুসলমান নওজোয়ান অকল, অউ সময় কয়েকদিন গেছে, যাওয়ার লগে লগে আল্লায় মরিয়মর জন্ম দিলাইলা। মরিয়ম জন্ম লওয়ার পরে এখন তো আল্লার লগর কথা আছলো, আল্লার রাস্তাত সদকা করতা। তান তানর মনো ওয়াম আছলো, মনো কয় ফুয়া পাইবা। আর আল্লায় দিলাইছইন কিতা? ফুড়ি, বুঝাইছইন? ও কিছু মনর মাঝে একটা দুখ আইছে, কারণ আমরার তো বেশিরভাগ ফুয়াইন পাইলে খুশ নানি। ফুয়াইন পাইলে খুশ নানি বা? জানা রাখিও, যে ঘরো পয়লা ফুড়ি জন্ম লইবো, এই ঘরো আল্লার রহমত বেশি থাকে। কউক্কা সুবহানাল্লাহ। যে ঘরো পয়লা ফুড়ি অয়, ই বাপও কপালি, মাও কপালি। কউক্কা সুবহান। আর ফুড়িন্তর কপালো রিজেক বেশি থাকে। সুবহানাল্লাহ। ফুড়িন বেশি বাপর ভক্ত থাকইন নানি? দেখিও ঘরো ফুয়া আর ফুড়ি থাকে যুদি, দেখবায় ফুয়া এগু ঘরো গিয়া তুকাইয়া পাইতা নায়, ওবায় হবায় সাইকেল চড়া। আর ফুড়ি এগু খালি বাপর ধারে ধারে, "আমার লাগি কুরকুরি আনবায়, চিপস আনবায়, আব্বা তুমি কানো যাইতা?" না বা যাইতা, লুঙ্গি খান আন, ফুড়িয়ে দৌড়াইয়া লইয়া যাইবো, কাপড় নিয়া দিয়া কইবো, "আমার লাগি কুরকুরি আনিও।" আর ফুয়া এগুরে কুরকুরি আনিয়া তারে ডাকিয়া বারায়নি, হে সাইকেল চড়া। অয় নি না, না অয় না? নবীজির হাদিস, আমি আমার বানাউটির মাত নায়, কুনু জাত আমি যে আপনারারে আসাইবার লাগি আর আপনারার মন জয় করার লাগি ইলা কুন্তা নায়, আমার নবীজির হাদিস আমি বয়ান করিয়ার। অউ সময় মনে মনে, "ও আমার আল্লাহ, ছেলে দিলে ভালা।" আল্লায় দিলাইলা মেয়ে, দেওয়ার লগে লগে মেয়ে যখন অইগেলো গিয়া, মন থুড়া ভারি, আল্লায় লগে লগে জানাইয়া দিলাইলা, "হে হান্না বিনতে ফাকুজা, হে ইমরান, জানা রাখো, লাইসায যাকারু কাল উনসা, লাইসায যাকারু কাল উনসা। তুমাতানরে যেগু ফুয়া দিছি, ইগু যে ফুড়ি দিছি, ইতা হকল ফুয়াইন্তে ইগুরে পাত্তা পাইতা নায়।" সুবহানাল্লাহ। কিছু বেটিন আছইন না নি, ইতারে আমি কই বেটা মুখা বেটি। আছইন নি না, না? ইলা আজরাইল বড়া বেটি আছে, ঘরো জামাইরে দাম দে না, হাবিতা দানা কি বাগনা মিটাইটাইন। কইবো, "আমার ঘরর ই আর কটাইর মাত মাতিও না।" ইলা আছইন নি না, না? ইলা আছইন। বেটিন্তে কইবারে, "আইজকুর মুল্লা ইগু আবিচ্ছেদে খান্তুনে আনছে।" হ্যাঁ। ইলা কিছু মা বইন অকল আইজ কইয়া যাইয়ার, দুনিয়ায় যুদি বেহেস্তো যাইতে অয়, তে জানা রাখিও, তুমাতানর স্বামীর খেদমত করিও। আল্লাহ বাদে যুদি আল্লার জমিনো কুনু বেটিন্তরে, বেটাইন্তরে সইজদার কথা কইতা, তে মা বাপরে সইজদার অর্ডার দিলা অনে। আর 2 নম্বরে কইছইন, কুনু বেটি বিয়া অইগেছে, সইজদার অর্ডার দেওয়া অইতো, তে তার জামাইরে দেওয়ার লগে। সুবহানাল্লাহ। কালা জামাই পাইয়া এলামি করিও না, পাওর মুড়া ফাটা, কালা জামাই, গড় বালা না, স্ট্রাকচার বালা না, চেসিস বালা না, এলামি করিও না, অউ জামাইর পাওর তলে তুমার বেহেস্ত আর দুজখ, অলা নি না, না? মাতো না কেনে? কিছু মাতিও। অউ তান তানর মনে মনে ফুয়া রইছে আছিল, আল্লায় দিলাইলা লাইসায যাকারু কাল উনসা। আল্লায় দিলাইলা ইগু এমন কাম করবো, হকল ফুয়াইন্তে ইতা করতা পারতা নায়। কয়দিন গেল, যাওয়ার বাদে কইলা, "ইগু তো সদকা করিলাইতাম, এখন ফুড়িন তো ফুনি কেউ নেয় না, খালি ফুয়াইন নেয়।" অউ কইলা, "আল্লাহ, কিতা করতাম এখন?" আল্লায় কইলা, "তুমি জানাইয়া দেও ফুড়ি অগু ফুনি দিতা, তুমার কাম জানানি আর আমার কাম অইলো অ্যাডভার্টাইজ নিয়া মানষর কানো পৌঁছানি।" সুবহান। অউ একদিন শুক্রবারে মসজিদো গিয়া কইলা, "আমি এগু মেয়ে ফুনি দিতাম, কেউ নেরা থাকলে আমার লগে যোগাযোগ করিও।" মসজিদো কইয়া আইছইন, তাইন বাড়িত আইতা পারছইন না, সাতজন আইছইন কইয়া, কউক্কা সুবহানাল্লাহ। আল্লায় কইছইন, "তুমি আপনার অ্যাডভার্টাইজ করাও, আর আমি কিতা করমু? আমি খবর পৌঁছাই।" কয়জন আইছইন? সাতজন। আওয়ার লগে লগে অউ লগে হযরতে জাকারিয়া আলাইহিস সালাম আই গেছইন, সুবহানাল্লাহ। একজন নবী, তাইনও আইছইন, তাইনও আওলাদ পাইছইন না। এখন সাতজনর মাঝে নিতা কে, খরকে নিতা কে পাইতো? এক বাড়ির মাঝে সাত পরিবার, আর টিবল মাত্র এগু আইছে, খরকে পাইতা? যান মেম্বারর লগে খাতির বেশ, এনর দুয়ারো মুঠি তুইব না। মাতো না কেনে? ও আল্লায় জানাইলা, "হে ইমরান, তুমারে আমি সংকেত দিয়া তুমি এলান করো, কাস্টমার আমি আজাইয়া দিমু।" ইমরানে এলান করলা, আল্লায় কাস্টমার মিলাইয়া দিলা। একে বাদিগো সাতজন কাস্টমার আইলা, এখন সাতজনরে দিতা মেয়ে কটা? কাস্টমার কয়জন? সাতজন। মরলা, বিপদো পড়লা, আল্লায় জানাইয়া দিলা আবার, إذ ألقاها, নানি? ও ইমরান, সাতজনর কলম অগু আনো, যে কলম দি লেখাপড়া করইন, অউ কলমো নাম লেখো আর ফুতর মাঝে ফালাও, পানির স্রোতো। অউ যান কলম উজাইয়া উঠিবো মারিয়া, অউ এনরে তুমার ফুড়ি দিবা। সাতজনর কলম ফালাইলা, ফালানির লগে লগে ছয়টা কলম পানির তলেদি যায় গিয়া, একটা কলম উজাইয়া উঠে। লগে লগে কলম আনিয়া পাইলা, কলমো নাম লেখা হযরতে জাকারিয়া আলাইহিস সালাম। আল্লায় লগে লগে জানাইয়া দিলা, "وكفلها زكريا।" আল্লায় লগে লগে নিজে ঘোষণা করি দিলা, "ও জাকারিয়া, তুমারে দায়িত্ব দিলাম, তুমি পালিতায় মরিয়মরে।" জাকারিয়া আলাইহিস সালামে মরিয়মরে লইয়া গেলা গিয়া। জাকারিয়া আলাইহিস সালাম রইতা মসজিদর মাঝে, অলা নমাজ পড়াইতা আর মসজিদর ধারো মেহরাবর মাঝে হযরতে মরিয়মরে লগে লইয়া রইতা। কয়েকদিন গেছে, যাওয়ার বাদে জাকারিয়া আলাইহিস সালাম নমাজ পড়ছইন, পড়িয়া গিয়া ঘরো হামাইছইন মেহরাবো। هنالك دعا زكريا ربه। জাকারিয়া আলাইহিস সালাম গেছইন একদিন নমাজ পড়িয়া গিয়া মেহরাবর মাঝে হামাইছইন। হামাইয়া দেখইন মরিয়মর আগে আপেল তো, আঙ্গুর তো, আনারস তো, চেরি ফল তো, আঙ্গুর তো, আনার তো, এভরিথিং, ফয় ফসল, যেতার দিনো ফসল নাই, অতা ফসল খাইতরা। হে মরিয়মে। জাকারিয়া আলাইহিস সালামে গিয়া কইলা, "রে বা, আমি আনিয়া দিলে আমার ফুড়িয়ে খাইতো, আর আইজ যে আপেল আইলো, এখন কো আপেলর দিন নায়, আইজ যে কমলা আইলো, কমলার দিন নায়।" জিকার করলা, "গো মা, তুমি ইতা কানো পাইলা?" লগে লগে মরিয়মে কুরআন শরীফর ভাষা দি রিপ্লাই দিলাইলা। তাইন জিকার করইন, "গো মা, তুমি ইতা কানো পাইলায়?" তাইন উঠিয়া কইন, "هو من عند الله।" সুবহানাল্লাহ। কান তনে পাইছি? আল্লার গেছ তনে। জাকারিয়া আলাইহিস সালাম চিন্তাত পড়লা যে কিলা রে বা আল্লায় ইনো দিলা, ই আল্লায় যুদি বেদিনো ফসল দিলাইতা পারইন, আমর দিন নাই আম, আপেলর দিন নাই আপেল, তে ই আল্লায় আমারে 100 বছর হুরুতাও দিতা পারবা। কউক্কা সুবহানাল্লাহ। তাইন ইগুদি আরো গর্ত উঠাই দিছইন। আসরর নমাজ পড়িয়া ঘটনা ঘটিছে, মাগরিবর নমাজ পড়িয়া গিয়া দোয়াত কইন, "আল্লাহ রে, আয় রে বা আল্লাহ, هنالك دعا زكريا ربه قال رب।" কইলা, "ও আল্লাহ, আমারে তুমি এগু আওলাদ দেও।" কিতা? যুররিয়াতান তাইয়্যিবাতান, নানি? কি জাত আওলাদ দিতা? বালা আওলাদ। আমরা তো খালি বিয়া করিয়া কই, "আল্লাহ, এগু হুরুতা দেও, ফুয়া দেও, আল্লাহ হুরুতা দেও।" কইছো নি বালা বালা? কইছো নি? অউ তো আল্লায় দিছে, 14 বছর বিয়াও করছে। অলা না, না। হউ যে মুলা যুদি কইতা, "আল্লাহ বালা আওলাদ দেও", তে আল্লায় বালা আওলাদ দিলা অনে, মা বাবার মাতর উপরে তর্ক করলো না অনে, আজান অওয়ার বাদে মসজিদো আইলো অনে, নমাজ পড়লো অনে, ওয়াজ নসিহত হুনলো অনে, মদ খাইলো না অনে, গাঞ্জা খালাইলো না অনে, রাইত মোবাইল দেখলো না অনে, ফেসবুক খেলাইলো না অনে, ফ্রি ফায়ার খেলাইলো না অনে, পাবজি খেলাইলো না অনে, ড্রাগস কারবার করলো না অনে, জিনা করলো না অনে, বেইমানি করলো না অনে, মা বাবার কথার বারা গেল না অনে। আমি গতদিন শিলচর এক বাড়ি রইলাম, তে জোহরর আজান অইগেছে গিয়া, আজান অওয়ার বাদে ছেলেটা দোকান বন্ধ করিয়া তার মারে কর, "আম্মা, নমাজো যাইয়ার গিয়া।" মা কইতরা, "ও আজান অইগেছে গিয়া।" ও নমাজো গেল গিয়া, আসরর নমাজ পড়ি আমি বারইয়া প্রোগ্রামো যাইয়ার, শিলচর স্বাধীন বাজার যাইতাম। আসরর নমাজর সময় আমারে কর, "ভাই, যাইয়ার গিয়া নমাজো, আইয়া পাইতে তো পাইলাম না, নমাজো যাইয়ার গিয়া।" ও নওজোয়ান, যে ছেলে নমাজো যাইতে তার মারে কইয়া যার, "মাই, নমাজো যাইয়ার গিয়া", ইগু কি জাত ছেলে আন্দাজ অইতরা নি, কইন চাই? মাতো না কেনে? আল্লায় আমরা সারারে অলা আওলাদ দিতা, কউক্কা আল্লাহুম্মা আমিন। তো মা বইন অকল লক্ষ্য করো, জাকারিয়া আলাইহিস সালামে আল্লারে কইলা, "আল্লাহ, যুররিয়াতান তাইয়্যিবাতান, আমারে এগু বালা আওলাদ দেও।" পয়লা তাইন বালা কইছইন। অউ তে আল্লায় জাকারিয়া আলাইহিস সালামরে কইলা, "আচ্ছা, আমি তুমারে আওলাদ দিমু, পাইবায়, চিন্তা করিও না।" জাকারিয়া আলাইহিস সালামে কইছইন, "আল্লায় যখন আমারে কইছইন আওলাদ দিতা, তে ই আল্লার ওয়াদা ফিরে না, আল্লায় দিবাউ দিবা, দিবাউ দিবা, অলা না, না, দিবা।" এখন আল্লায় কইছইন দিলাইতা, জাকারিয়া আলাইহিস সালামে খালি কইন, একদিন বাদে আল্লারে কইন, "আল্লাহ, কুন দিন দিবা, কুন দিন?" এখন তুমার নাম যুদি ওয়েটিং লিস্টো থাকে ইন্দিরাবাসো, তে ডেইলি আমার ফোন মারি মেম্বাররে কইবা না, "ই লিস্টো আছি নি, ই লিস্টো আছি নি, ই লিস্টো আছি নি?" মেম্বারর কলিজা খাই ফালাই দিবা। আপনারা বুঝার লাগি আমি উদাহরণ দিয়া আনিয়া বুঝাইছি, বুঝছইন নি? অউ জাকারিয়া আলাইহিস সালামে খালি আল্লারে কইন, "আল্লাহ দিতায় না নি, আল্লাহ দিতায় না নি?" অউ আল্লায় একদিন অধৈর্য অইয়া কইলা, "ও জাকারিয়া, তুমি আর মাতিও না, তুমারে আমি আওলাদ দিমু।" তাইন কইন, "আল্লাহ, কুন দিন দিবায়?" আল্লায় কইলা, "জাকারিয়া, তুমারে দিমু في ثلاثة أيام إلا رمزا।" সুবহানাল্লাহ। তুমারে আমি আওলাদ দিমু, হুরুতা পাইবার 3 দিন আগে তুমার আর তুমার বিবির দুইওজনর মুখ বন্ধ অইযিবো। কিতা অইবো? মুখ বন্ধ অইযিবো। পড়লা নি আরো বিপদো, হুরুতা পাওয়াত লাগিয়া মাত নাই অইযায়। অউ আল্লায় আখতা একদিন জাকারিয়া আলাইহিস সালাম, মা বইন অকল খিয়াল করিও, আখতা একদিন জাকারিয়া আলাইহিস সালাম ঘরো আইয়া তান বিবিরে কইতরা, "থুড়া পানি দেও না।" থুড়া পানি কইতে মুখেদি মাত পারে না, খালি আত দি ইশারা। জাকারিয়া আলাইহিস সালামে বুঝবাইলিছইন যে মনে অয় শিকার লাগি গেছে আর মাত্র 3 দিন। সুবহানাল্লাহ। অউ সময় জবান বন্ধ অইগেছে গিয়া। লগে লগে জাকারিয়া আলাইহিস সালাম পানি খাইলা, বিবিয়ে আনি পানি দেইন, তানও মুখেদি মাত বারয় না। দেখলা তো শিকার লাগি গেছে। এখন খালি পানি খাইয়া বইয়া কইন, "আল্লাহ, ফুয়া না ফুড়ি, ছেলে না মেয়ে, লেডিজ না জেন্টস, কুনটা?" এখন তো আল্লায় দিলাইতা, এখন লালচ আরো থুড়া আগে গেছে, অতদিন আল্লায় দিছে না, এখন আল্লায় দিলাইতা কইছইন, এখন কইন ফুয়া না ফুড়ি, ফুয়া না ফুড়ি, ছেলে না মেয়ে, লেডিজ না জেন্টস। আল্লায় কইলা, "জাকারিয়া, অউ দেখউক্কা।" আল্লায় লগে লগে জাকারিয়া আলাইহিস সালামরে কইলা, "ফুয়াও না, ফুড়িও না, আমি তুমার যেতা অইবো অগুর নাম থইয়া দিলাইমু, নামও বুঝবাইলিও ফুয়া না ফুড়ি।" সুবহানাল্লাহ কও না। নামও বুঝবাইলিও ফুয়া না ফুড়ি অইবো। আল্লায় লগে লগে কইলা, "ويبشرك بيحيى।" ও জাকারিয়া, তুমার যেগু জন্ম লইবো, ইগুর নাম অইবো ইয়াহইয়া। وزكريا ويحيى وأيوب ويونس وهارون وسليمان وداود। আল্লায় লগে লগে কইলা, "ও জাকারিয়া, তুমার ছেলের নাম অইবো কিতা?" ইয়াহইয়া ওয়া জাকারিয়া ওয়া ইয়াহইয়া। আল্লায় বাপ আর ফুয়ার দুজনরে ওয়া ইউসাম্মা, আল্লায় নাম রাখিলাইছে, ওয়া ইউবাশশিরুকা, খুশখবরি দিলাইছে, বিয়াহইয়া। তুমারে খুশখবরি দিয়া তুমার ফুয়ার নাম অইবো ইয়াহইয়া। তে আমার আল্লার লগে লাইন থাকলে আল্লায় দেইন নি না? ছেলেও দিছে আল্লায়, দিয়া আল্লায় লগে লগে নামও থইয়া দিছইন। ও মা বইন অকল, লক্ষ্য করো, আজকে ই বানাত মাদ্রাসার ওয়াজ, আমার বইনাইন্তে যারা হাফিজানা পড়িতরা, আন্দাজ লাগাইও, আইজ ই কালাম শরীফ, ই যে কুরআন যেখান, আল্লায় কুরআন শরীফো জানাইয়া দিতরা, "ইন্না নাহনু নাজ্জালনা যিকরা ওয়া ইন্না লাহু লাহাফিজুন।" এই কুরআন শরীফ আল্লায় জমিনো দিছইন, আর এই কুরআন শরীফ আল্লায় জমিনো তাইন হেফাজত করবা। আপনারা হাফিজিয়া মাদ্রাসা খান যদি খেয়াল করবা, ফুড়িনগুন পড়ানি দিবা। আইজ আমরার মুসলমানি পড়া যদি থাকে ফুড়িনর ভিতরে, আইজকু মুসলা মাসাইল যদি জানা থাকে, অউ বেটিকে বালা দিনতে ভাত তরকারি রান্ধিবো, নাপাক অবস্থায় রান্ধিয়া খাবানি অনে, এক মেয়েরে যদি মাদ্রাসাত পড়াত দেও, স্কুলো পড়াইয়া, অগে শরীয়তর হুকুম আহকাম অনাইন মানবো, কুন সময় নামাজ পড়া, কুন সময় কাম করা, কুন সময় রান্দা, কুন সময় কিতা করা, একজন মহিলা যত পবিত্র অইবো, অত ই বেটির গত্রনে আল্লায় অত বালা আওলাদ দিবা। কউক্কা সুবহানাল্লাহ। আল্লায় অত বালা আওলাদ দিবা। আমার মা বইন অকলরে কুরআন শরীফ তিলাওয়াত, অউ রোজা মাস আইছে, রোজা মাস আল্লায় কুরআন শরীফ নাজিলও করছইন রোজা মাস। রোজা মাস প্রত্যেক ঘরর মাঝে আপনারা কম্পিটিশন আরম্ভ করইন জানি। কুন কম্পিটিশন? এক ঘরর মাঝে রোজার আগর দিন সারা বইও ঘরর পরিবারর মানুষ, আমি কইয়া যাইয়া, বাপ বইও, বেটি বইও, ফুয়া বওয়াইও, ফুড়ি বওয়াইও, ফুয়ারে কইও, "বাবা, তুমারে কুরআন শরীফ পড়াইছি।" ফুড়িরে কইও, "মা, তুমারে কুরআন শরীফ পড়াইছি।" বেটিরে কইও, "তুমারে কুরআন শরীফ পড়া জাননেওয়ালা জানিয়া আনছি আমি, আমিও কুরআন শরীফ পড়া জানি।" আমরা একটা আদত করি, ই রোজা মাস বলে কিতা, "বাবা, তুমি কুরআন শরীফ এক খতম দিতায়।" ফুড়িরে কইতায়, "মাই, তুমি এক খতম দিতায়।" বেটিরে কইতায়, "তুমি এক খতম দিতায়, তুমি এক খতম দিতায়।" অউ চাইরো জনে কম্পিটিশন আরম্ভ করিও, কার আগে তেরাবি খতম পুরে, কার 27র দিন পুরে, কার 27র আগর দিন পুরে, কার ঈদর আগর দিন পুরে, কম্পিটিশনে কুরআন শরীফ তিলাওয়াত আরম্ভ করিও। দেখবায় আল্লায় রোজা মাস তো এমনেউ খানি বাড়াইয়া দেইন, দেইন নি না, না? কত বেটিন্তে এখন বেটাইন্তরে বাজারো যাইতে কইতা, "থুড়া নালি বিচি আনিও।" কিতা? নালি ভিজিয়া নিও, ডেঙ্গা ভিজিয়া নিও, রোজা মাস আইয়া হারছে, চাচা শুল্লবারে লউল লইতো। অলা নি না? ইফতারর সময় নালি শাক অইলে ভাত চাইট্টা খাওয়া যায় না নি? নয়া নালি শাক আর খসমা লেবু আর খামরাঙ্গি যে দিয়া চাচায় খেছিবো ইফতারর সময়, মাগরিবর নামাজ পড়িবো নি ওকে? আল্লাহ, কি জাত আল্লাহ আমরারে খাওয়া। দেখিও, রোজা মাস আল্লায় খানি বাড়াইয়া দিলা, দেইন না না? রোজা মাস আল্লায় খানি বাড়াইয়া দেখ, কারণটা কিতা? রোজা মাস আলাদা, কয়েকটা সইজদা বাড়ি যায়। নমাজো 20 রাকাত তেরাবির নমাজে সইজদা কয়টা? 20 রাকাত নমাজে সইজদা কয়টা? 2 রাকাতো কয়টা সইজদা? দেখছো নি? 2 রাকাতো দুইটা সইজদা, আন্দাজ পাইতরা নি? চাইরটা, ইটা অয়, ভুল অয় কুনু সময়। ও ভাই, হুনো, একদিন ও ত্রিপুরাত ওয়াজো গিয়া কইছলাম, দেখি আত তুলো চাই, কুন যুবক ভাইয়াইন্তে বিয়া করতে মাল চাইতায় নায়? এরে যুবক তনে বেশি বুড়া মানষে আত তুলিলিছইন। কইলাম, "রে, মারাই দিছো নি, ওই তো মনে হয় সেকেন্ড শু লইলিতা।" কইলাম, "দেখি আত তুলো, কুন যুবকে বিয়া করতে বাইক চাইতায় না, সোফা চাইতায় না, গডরেজ চাইতায় না, ত্রিপাটি আলমিরা?" এরে যুবক অকলর তনে বুড়া বেটাইন্তে আত তুলিলিছইন। কইলাম রে, বাদে যুবক ইতা আত তুলতা নি, ওগু আসিয়া পড়িয়া মরি যাইতরা। খালি হুজুর আমারে কইতরা। কইলাম, "কিতা হুজুর?" তান তানর তুলা ঠিক আছে। তান তানরে জিজ্ঞাসা করলাম, কইন যে, "আপনারা কিতা বুঝিয়া আত তুললা?" বলে, "হুজুর, আমি আত তুলছি, আমার ফুড়ি এগু বাকি রইছে।" হেন কইতরা, "আমি আত তুলছি, আমার নাতিন এগু বিয়ার লাগ, যেগে মাল চাইবো, ইগুটাই দিতাম নায়। ও আমরা না দেরা পার্টি আত তুলছি।" সুবহানাল্লাহ। তান তানর আত তুলা ঠিক আছে না? ঠিক আছে। হিতায় আত তুলছইন, বিয়া করতে মাল চাইতা নায়। এর লাগি জানা রাখিও, যে বেটায় জুলুম করিয়া, হউর বাড়ি তনে মাল আনিয়া, হউরর উপরে ডিমান্ড করিয়া, আমি বিয়া করছি, আমি আমার কথা কইয়ার, শুধু কইনা বেটি পাইছি, কুন্তাউ পাইছি না। বাদে সারা আমার বাড়িত দিছইন কর্মে কর্মে। ইতা আমার হউর মরার বাদে হালায় কইছে, তানে কুন্তা দেওয়া অইছে না। ও এখন হে দের, এখন দেখলাম পয়লা যেতা দিতো আছিল, ইতা তনে 10 ডাবল বেশি। আমরার সময় আছলো বক্স, কিতা? বোম্বাই পালং। কিতা আছলো? বোম্বাই পালং। এখন বেটা দিয়া দের, বক্স পালং দিয়া দের, তে লাভ অইছে না লস অইছে? সবর করা। মাতো না কেনে? আগে আছলো ওয়ান পার্টি আলমিরা, এখন থ্রি পার্টি। লাভ অইছে না লস অইছে? লাভ অইছে। ও নওজোয়ান যুবক, হউর বাড়ি তনে মাল চাইও না, একটা বালা ফুড়ি চাইও। কুরআনে হাফিজ আছে নি, দিনদারি আছে নি, নমাজ আছে নি, রোজা আছে নি, আলমিরা আছে নি, গডরেজ আছে নি, বাইক আছে নি, সোফা আছে নি, বক্স পালং আছে নি, ইতা চাইও না। অলাইন না, না, অইছে? মাতিতাম নি কিছু? ইলা অর জুলুম অর মানষর উপরে। আইজ বক্স পালং আনিয়া হুতে, আর হি বেটায় বন্ধন তনে লইছে, ইগুর রাইত ঘুম লাগের না রে, দে। হউরে ঋণ করি আনিয়া ঘুম লাগের না, আর দামান্দ ঘুম দিছে হউরে, জিন্দেগি হুতিছে না ইটা। অনি না, না, জুলুম করিও না। 1 নম্বর কোয়ালিটি দেখিও, ফুড়ি অগুটার নমাজ আছে নি, দিনদারি আছে নি, আমল খাসলত বালা আছে নি। আমরা তো পয়লা গিয়া চাইবা বয়স কম নি, ও কম বয়সো বিয়া করলাম, চাচাইন জেলো। অলা নি না, না। ও আল্লারও এক ফায়দা আছে, কম বয়সী বিয়া করিয়া জেলো, আর যেগুইন বয়স টান কইয়া থুইয়া গেছলা, ফাঁকেদি মাল অগুইন সেইল অই যায়। অলা নি না, না। তো আমার নওজোয়ান অকল, যুবক অকল, ও একটা মাত গেল। 2 নম্বর মাত অইলো, আমরার নবীর লগে আমরার মায়া আছে নি? দেখি আত তুলছেন, আমরার নবীর লগে মায়া আছে নি? মাশাআল্লাহ, মাশাআল্লাহ। আমি আগেও কইছি, আইজও কইয়া যাইয়ার, প্রত্যেকটা জিনিস আমরার বরদাস্ত অয়, অনেক জিনিস বরদাস্ত অয়। আমরার নবীর উপরে কুনু আঘাত আইলে আমরার বরদাস্ত অয় নি? কইন চাই, কইন চাই। নবীজি ফরমাইতা, "لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين।" না নি? দুনিয়ার সবচেয়ে মায়া যার লগে, মা, বাপ, ভাই, বিরাদ, ঘরর বেটি, ফুয়াবড়ি, হালি, হউর, সারা তনে মায়া কার লগে বেশি? আমরার নবীর লগে। আমরার নবীর লগে কেউ যদি বেয়াদবি করে, তে আমরা এরে ছাড় দেই না, দেই নি? কইন চাই। আমরার নবী সম্পর্কে আইজ তনে কয়েক বরস বেটায় নবীজির তসবির পিকচার বানাইলো, আমরা সারা রাস্তার মাঝে বইয়া অনশন ধর্মঘট করছি নি না, না? কইন চাই। আইজ আমি আপনারারে কইয়া যাইয়ার, দুইটা জিনিস কইয়া যাইয়ার। 1 নম্বর অইলো গিয়া বাংলাদেশি কলিকাতি, দূরই দূরই আলিম অকল আইবা, ওয়াজও আনইন, ওয়াজর শেষে দেখবা ইতা এর তারার মাদ্রাসা, মসজিদ আর এতিমখানার চান্দা আরম্ভ করি দেইন। অগু তনে খুব খেয়াল করি আমরার মানুষ রইও। কুনু আলিম বাংলাদেশ আইয়া যুদি ওয়াজো আইয়া কয়, "আমার বাংলাদেশর মাদ্রাসার চান্দা দেও", উঠিয়া কইও, "হুজুর না, তুমার ইখান বাংলাদেশর মানষে চালাইবা, আমরা দেশর অখনাইন চালাইতাম।" ইয়াদ রইবো নি? মাতো না, ইউটিউবার ভাইয়াইন্তরে কইয়া দিয়ার, অখনাইনতা ছাড়িয়া দিও। অনেক বাংলাদেশি অকল আইন, কলিকাতি আগরতলি আইয়া ওয়াজ করতে করতে দেখবা বাদে তার মাদ্রাসা, মসজিদর মিম্বরর, এতিমখানার চান্দা করি। কুনু প্যাসেঞ্জারে চান্দা দিও না, আর কুনু আলিমে ই জাত আলিম আনিয়া স্টেজো দাওয়াত দি তুলিও না। অউ কয়দিন আগে এক আলিমরে বরাক ভ্যালিত কিছু মানষে আনিয়া, আইজ অউ আলিমে আমার নবীর বিরুদ্ধে মাতের নি না, না কইন চাই? আইজ নবীর বিরুদ্ধে মাতের। আইজও একজন মানষে আমারে হুজাই তনে ফোন করি কর, "হুজুর, আপনে মাতিছইন, আমি বড় খুশ অইছি। আইজ নবীর শানে বেয়াদবি করের, আমার নবীরে হে কিতা কর, আমার নবীরে তাইফর জমিনে বলে বিরোধী দলে অন্য ধর্মাবলম্বী মানষে মারতে মারতে বলে লেফটিন পেশাব করাই নিয়ে।" ও মুসলমান, এই রকম আলিমরে কমসে কম আমরার মুসলমানে, আমরার আলিম বলে বরাক ভ্যালির জমিনো, করিমগঞ্জ, এর বাদে হাইলাকান্দি, শিলচরর জমিনো এই আলিমরে বয়কট করা, স্ট্রাইক করা, কুনু জাগাত কুনু আলিমে তান মাদ্রাসা, তান মসজিদো, তান এরিয়াত যুদি নেয়, ই আলিমে আমরার গেছে জুয়াব দিতো অইবো, আল্লার গেছেও দেওয়া লাগবো, আমরার গেছেও দেওয়া লাগবো। ই আলিম যুদি তাইন আনিয়া ওয়াজর স্টেজো তুলয়, এক নম্বর অইলো ওয়াজর আগর দিন আনিয়া অগুরে স্টেজর সামনে কানো ধরি সাতবার উঠ বইস করাইয়া, অগুরে তওবা করাইয়া, এর বাদে তাইন ওয়াজো তুলা লাগবো। অলাইন না, না কইন চাই? অলাইন না, না কইন চাই? এই আলিমতনে হুঁশিয়ার অই, আইয়া দিলাইলো টান এগু তুমার লাল নীল মশারির তলে, ভাবি কিলা ঘুমাইলা। পেট রঙ্গেতে আঞ্জাইন মাঞ্জাইন, পিঠ রঙ্গেতে নের গিয়া। যেতা মনে অয় অতা মাতি দে। আমরার বেহুশ অইয়া পাগল যুবক অকল, পাগল অইগেলা গিয়া। ও মুসলমান, জানা রাখিও, বালা মানষর ওয়াজ হুনলে দিলর মাঝে আসর অয়, আমলর পরিবর্তন অয়। আর বেয়াদবর, নবীজিয়ে ফরমাইছইন, বালা মানষর পাগড়ি বইলিও, বালা মানষর জুতা বইলিও, আর কমিন্দর পাগড়ি বইও না। কিতার লাগি কইছইন? কইছইন ইটা কিতার লাগি? বালা মানষর জুতা বইলিও, আর কমিন্দর পাগড়িও বইও না। কারণ ও বালা মানষর যুদি জুতা বও, সওয়াব আছে। আমার নবীর জুতা ইখান জুতা মোবারক, বউত উজানডির সাফর করো গেলে দেখবায়, নবীজির জুতা মোবারকরে আপনার কি জাত প্যাকিং করি সুন্দর করি থইছইন নি না, না? জি, উজানডির সাফর করো গেলে দেখবায় নবীজির নালাইন মোবারক। না নি হুজুর? সৌদি আরব খাইয়া আইছইন, জিকার করো, আমার নবী ই জমিনো, আমার নবী যে সৌদি আরবর জমিন দিয়া আল্লায় মক্কার লাখান বাজে জাগা আর পৃথিবীর জমিনো আছলো না, অলাইন না, না? এখন পর্যন্ত মক্কা মদিনাত ইলা মানুষ অকল আছে, ফেরাউন, কারুন, নমরুদর বংশর, আছইন নি না, না? বর্তমান সৌদি আরবর বাদশা যেগু সলমান, অগু বর্তমানে খ্রিস্টান বেটি লইয়া খা, বর্তমানে অগেউ সৌদি আরবরে ধ্বংস করে। ও মুসলমান, এর লাগি আমার নবী কিয়ামতর আগ পর্যন্ত আমার নবীর কারণে মদিনা সোনা অইছে, আমার নবীর কারণে মক্কা আপনার সুন্দর, বাক্কা তনে মক্কা অইছে। ও মুসলমান, ই নবীর দাম কিয়ামতর দিনও আছে, এখনো আছে, আগেও আছলো, আর কিয়ামতর আগ পর্যন্ত থাকবো। নবী মরার বাদেও নবীর পাওয়ার আছে না, না কইন চাই? আছে না, না? লাখ লাখ টেকা খরচ দিয়া মানুষ যার নবীজির রওজাতর জিয়ারত করতো না নি? মক্কাত যার মানুষ শান্তি পান না আল্লার ঘরো, এর বাদে কয় নবীজির রওজাতর গেছে গিয়া হারলে, আল্লায় কইতা, "ই নবী না অইলে আমিও নাই।" সুবহানাল্লাহ। এর লাগি খুব খেয়াল করিও, এই ধরনের বক্তা অকলরে দে আপনারা সারা প্যাসেঞ্জার সতর্ক রইও, আর আলিম অকলরে কড়া ভাষায় কইয়া দিয়া যাইয়া, কুনু আলিমে যুদি ইতা ওয়াইজ অকল দাওয়াত দিয়া নয়, আমার লাখান এক আলিম ই ওয়াজো যাইতো নায়, আইজ কইয়া যাইয়া। এর লাগি আপনারাও খেয়াল রইবা। আর 2 নম্বর মাত, যে বাইরা দেশ তনে আইয়া চান্দা কালেকশন করি লইয়া যায়, খুব খেয়াল রইবা আপনারা। আপনারার বাড়ির ধারো নবীজি ফরমাইছইন, "ফাল আকরাবু আল আকরাবু।" তুমার বাড়ির ধারো আইজ তুমি নিয়া গনসা মারছো, অখন মাদ্রাসার টেকা যেগুইন দিতায়, ইগুইন তুমি আইজকু বানাত মাদ্রাসাত দিতায়, অখান তুমার পয়লা ধারো, অলা নি না, না? আচ্ছা, কও চাইন একটা কথা। বর্তমানে আজকে কুইমা টাউনো আগুইন ধরছে, আজকুর কথা কইয়া। আমরা তো নেটো দেখছি, হাছা না মিছা, হ্যাঁ? ধরছে। আমারও আত্মীয় স্বজন অনো আছইন, অন্তনে আমি ফস্তাইয়ার নি না, না, অখান জ্বলের না, কুনখান জ্বলের, আল্লার দইরে তারার অনো নি না, আরো খানো অনো, ইলা ফস্তাইয়ার না নি, কইন চাইন। আইজ আপনারা আন্দাজ লাগাউক্কা, আমার হাফিজ সাব, আমি আজকে ওয়াজো আবার কুনু আমার ক্ষমতা নাই, মাত বার অইছে না আমার, অউ পরিমাণ আমার শরীর অসুস্থ। গতকালকে লাতুয়া আছলাম, তুরা ওয়াজ করি বাড়িত গেছি গিয়া। আমার হাফিজ সাবে লাস্টে আমারে অখান কইছইন, "হুজুর, আপনে আইজ যুদি হিজিবর আব্দুর রহমান সৈয়দ সাব যুদি রইতা, তে তানে ফোনো ধরাইয়া দিলাম অনে আপনার গেছে। আমি কইছি, আমি ইনশাআল্লাহ আইয়া আজিয়ার, আমার বেমার লইয়া আমি দুয়াই খাইয়া আইয়া জমজমর পানি আমারে খাওয়াইছইন, আল্লায় আমারে প্রায় ঘন্টার উপরে ওয়াজ করাইছইন না, না কইন চাই? ও নওজোয়ান অকল, আমি আপনারারে কইয়া যাইয়ার, মাদ্রাসাখানর বায় খেয়াল করিও, ইখান আপনারার লগে নাজাতর জরিয়া। আইজ একটা ফুড়ি যুদি বালা দিনতে আমলি বনিয়া কুরআনে হাফিজ অইয়া থাকে, বালা হক্কানি হাফিজ অইতে পারে, 40 জন দুজখি মানষরে লইয়া বেহেস্তো যাইবো। কউক্কা সুবহান। বেটাইন্তে হাফিজ ফুড়িন তুকাইয়া পাইতরা না বিয়া করতা। আইজ আমি হুনলাম তো, আমারে লিস্ট দিবা থাকলে আমি আগুলি বিয়া দেওয়াইয়া দিলিমু। سبحان الله. اللهم آمين. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله وأكمل لنا وديننا.